އައްސަލާމު ޢަލައިކުމް. ރައްޔިތުންނާއެކު މި ނަމުގަ އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ޕޮޑްކާސްޓް ސީރީޒްގެ ސިލްސިލާގެ ހަވަނަ މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ މިއަދުގެ މައިގަނޑު ދާއިރާއެއްކަމަށް ވިސްނާފަ މިއޮތީ މި ޤާނޫނު އަސާސީއަށް ހުށަހަޅުމަށް މަނިކުފާނު ޚިޔާލުފުޅު ކުރައްވާ ނުވަތަ ސަރުކާރުން ޚިޔާލުފުޅު ކުރައްވާފަ އިސްލާޙުތަކެއްގެ ވާހަކަ. ދެން މި އަޅުގަނޑު ހިތަށް އަރަނީ މީގަ ހަމަ އެންމެ ފުރަތަމަ މި ނަމަށް ބަލާލާފަ ހިތަށް އެރީ ޑިމޮކްރަސީއެއްގަ ވެރިކަމުގެ ބާރުތައް މި އަންނަނީ ރައްޔިތުންގެ ފަރާތުންނޭ މި އަންނަނީ، ރައްޔިތުންގެ ކިބައިންނޭ މި އަންނަނީ. ރައްޔިތުން ކަނޑައަޅާ، ރައްޔިތުން އިންތިޚާބު ކުރާ ބަޔަކާ ވެރިކަން މި ހަވާލު ކުރަނީ ދެއްތޯ؟ ރައްޔިތުންނަށް ބާރުތައް މި ލިބެނީ ޤާނޫނުތަކުން، ޤާނޫނު އަސާސީ ނުވަތަ ޤާނޫނުތަކުންނޭ. އެހެންވީމަ، ޤާނޫނު އަސާސީއަށް ނުވަތަ ޤާނޫނީ އިސްލާޙުތަކެއް ގެންނަވަން މަސައްކަތް ކުރައްވާ ކަމަށް ވަންޏާ، އަޅުގަނޑު އޭތި ސިފަކުރާ ހިތް އޮތީ އެއީ ރައްޔިތުންނަށް ލިބެންޖެހޭ ބާރުތައް ފުރިހަމަ ގޮތުގަ މިހާރު ވެސް ފުރިހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވޭ ކަމަކަށޭ ކަން ވާނީ. ދެން މިގޮތަށް މިހެން ހުށަހެޅޭ އިސްލާޙުތަކަށް ވިސްނާލާއިރުގަ ބައެއް އިސްލާޙުތަކަކީ މިހާރު ހުރި ގޮތުން ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ވެސް ދާންޖެހޭ ކަހަލަ ކަންތައްތަކެއް ހުރީ ދެއްތޯ؟ މިހާރު ދެން އަޅުގަނޑުމެންނާ ހިސާބަށް ތިލަވެފަ ހުރި ބައެއް ވާހަކަތަކަށް މީޑިއާގެ ބައެއް ޚަބަރުތަކާ ވާހަކަތަކަށް ވެސް ބަލާލާއިރުގަ މަނިކުފާނު ވިދާޅުވެފަ ހުރި ބައެއް ވާހަކަތަކަށް ބަލާލާއިރުގަ ވެސް މި ދެކަމެއް އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ފާހަގަކޮށްލާ ހިތްވޭ. އެއީ މިހާރު މި އޮންނަ ރިޔާސީ އިންތިޚާބާ މަޖިލިސް އިންތިޚާބާ މީ މުޅިން ތަފާތު ދެ އިންތިޚާބެއް. އަބަދުވެސް މި ކޮންމެ އިންތިޚާބެއް ނިމިގެން އަންނައިރުގަ މި މީޑިއާގެ ތެރެއިން ފާހަގަކުރެވޭ އެއްކަމެއް އެ ހަމަ ވަރަށް ކަންބޮޑުވާ އެއްކަމެއް ރާއްޖެ ކަހަލަ ގައުމެއްގަ ހާދަހާ ޚަރަދު ބޮޑު ކަމެކޭ މި ކުރަނީ. އިނގޭތޯ؟ ދެންވެސް ކުރަންޖެހޭ ކަންތައް ކުރަންވާނެ ދެއްތޯ؟ އެހެންމަ ކޮންކަހަލަ ވިސްނުންފުޅެއްތޯ މިކަމުގަ ގެންގުޅުއްވަނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަގީގަތުގަސް ވަރަށް ރަނގަޅަށް ތި ފާހަގަ ކުރެއްވި މި ކަމުގަ އޮތް މި މައްސަލަ. ނޫނީ އަޅުގަނޑުމެން ވިސްނާ ގޮތް. އެއީ ދިވެހިރާއްޖޭގަ މި ޑިމޮކްރަސީގެ މި އުސޫލުތައް އަޅުގަނޑުމެން ތަންފީޒު ކުރަން މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑު ވަރަށް ފުރިހަމަ ގަބޫލު ކުރާ ކަމެއް ޑިމޮކްރަސީގެ ހަމަތައް، ރައްޔިތުންގެ ބާރުވެރިކަން. އިނގޭތޯ؟ ރައްޔިތުންގެ ބާރުވެރިކަން، ގާނޫނީ ވެރިކަން، މި ދެފުށް ފެންނަ ނިޒާމް، މި ހުރިހާ ކަމެއް ފުރިހަމަ ކުރެވިގެން ދާންޖެހޭނެ. މި ޑިމޮކްރަސީގެ މި ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފްވެގެން މި އައިސް މިއަދާ ހަމައަށް އައިއިރުގަ އަދިވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް ކުރިއަށް އަޅަން ޖެހޭ. އެހެން އެގޮތުން ބަލާއިރުގަ އަޅުގަނޑުމެންގެ މި ކުޑަ މި މުޖްތަމަޢުގަ މި ބައި މިލިއަނެއްހާ މީހުން ވެސް އަދި ހަމަނުވެ، މި ގައުމުގަ މި އެއްބައެއްވަންތަ، އެއް ދީނަކަށް ނިސްބަތްވާ އެއްބަހަކުން ވާހަކަ ދައްކާ ވަރަށް އެކުވެރި ގައުމެއް، އެކުވެރި މުޖްތަމަޢެއް އޮތް ގައުމެއްގަ ކަންތައްތައް ހުންނަންވާނީ މި ގައުމަށް މި އެންމެ އެކަށީގެންވާ ގޮތަށް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަދި އަޅުގަނޑު ޔަގީން ރައްޔިތުން ވެސް ގަބޫލު ކުރައްވާނެ. އެހެން އެގޮތުން ބަލާއިރުގަ މި އެންމެ މުއްސަނދި އެންމެ ބޮޑެތި ގައުމުތަކުގަ އޮންނަ ވަރުގެ ބޮޑު، މި ވަރަށް ޚަރަދު ބޮޑު މި ގޮތަކަށް ކަންތައްތައް ކޮންމެ ހުންނާކަށް ނުޖެހޭ. އެއަށްވުރެ މާ ރަނގަޅަށް ސީދާ ރައްޔިތުންގެ ބާރުވެރިކަން ވަރުގަދަ ކުރެވޭ ގޮތަށް ޔަގީންކަން ކަށަވަރުކަން އިތުރުވާ ގޮތަށް ކަންކަން އަޅުގަނޑަށް ބައްޓަން ކުރެވޭނެ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ މިކަމުގެ. އެހެން އެގޮތުން ބަލާއިރުގަ މި މައިގަނޑު ދެ އިންތިޚާބު، ތިން އިންތިޚާބެއް އެބައޮވޭ. ކައުންސިލް އިންތިޚާބު، ރައްޔިތުން މަޖިލިސް އިންތިޚާބު، ރިޔާސީ އިންތިޚާބު. މީގެ ތެރެއިން ރިޔާސީ އިންތިޚާބާ މަޖިލިސް އިންތިޚާބާ ދޭތެރޭ ގާތްގަނޑަކަށް މި ހޭދަވަނީ ހައެއްކަ މަސް. ހޭދަވެގެން ދާއިރުގަ މި އަޅުގަނޑު ހިތުން ރައްޔިތުންނަށް އެންމެ މި ރަނގަޅު ގޮތަކަށް ވާނީ ދެ އިންތިޚާބުވެސް އެކުގަ ބޭއްވިގެން ދިޔުން. ދެން މި ހަމަ އަޅުގަނޑުމެން އަދި ހަމަ ރައްޔިތުންގެ ޚިޔާލަށް ދާނެ ކަމެއް، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް ވެސް ނަގަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ވަކި ގޮތެއް މިހެން ނިންމައިގެން ނިންމޭނެ ކަމެއް ވެސް ނޫން. އަދި ނުވެސް ނިންމާނަން ނިންމެން އޮތަސް. އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ރައްޔިތުން ކިބައިން އަހައިގެން ނިންމަން ގޮތެއް. ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑު ވެރިކަން ކުރަނީ ރައްޔިތުންނާ އެކު، ރައްޔިތުންނާ ގާތުން ހުރިހާ ކަމެއް ކުރަނީ. އަދި ގާނޫނު އަސާސީ ވެސް އޮތީ އެހެން. އެހެންވީމަ ރިޔާސީ އިންތިޚާބާ މަޖިލިސް އިންތިޚާބާ އެކު އެކީގަ ބޭއްވީމަ ލިބޭނެ ފައިދާތައް ރައްޔިތުންނަށް އެބަހުރި ވަރަށް ބައިވަރު. ޚަރަދު ކޮންމެ ތަނަކުން، ކޮންމެ ގޮތަކުން ބެއްޔަސް އެތައް މިލިއަން ރުފިޔާއެއް، ސަތޭކަ އެތައް މިލިއަން އެތައް ސަތޭކަ މިލިއަނަކަށް ބޮޑުވާނެ ދެއްތޯ؟ 200 މިލިއަނެއްހާ ރުފިޔާ. ދެން ކޮންމެ ގޮތެއް ބޮޑު އަދަދެއް ސަލާމަތް ކުރެވޭ. އަދި މި ހުރިހާ ގޮތަކުން ބެއްޔަސް މި މާ އެފިޝަންޓް ގޮތަކަށް ވާނެ. ދެން އެހެންނަމަވެސް މިކަން ހަމަ ރައްޔިތުން ނިންމާނީ އިނގޭތޯ. މި ދެ އިންތިޚާބު އެކުގަ ބޭއްވީމަ އަޅުގަނޑަށް ފެންނަނީ މި ރާއްޖެއަށް އެއީ އެންމެ އެކަށީގެންވާ ގޮތްކަމަށް. އެހެން އެކަމުގަ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ދިޔުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މިހާރު މިވަނީ ވިސްނާފަ. އަދި އެކަމުގަ މި ގާނޫނުތަކަށް ގެންނަންޖެހޭ ފެންނަ ނުފެންނަ ވޯޓާ ރިފަރެންޑަމާ ބެހޭ ގާނޫނުވެސް ފާސްކުރަންޖެހޭ. މަޖިލިސް ހުޅުވި ދެވަނަ ދައުރަކަށް ޖޫން މަހު ތެރޭގަ މަޖިލިސް ހުޅުވިގެން ދިޔައިމަ، އެކަމާ ބެހޭ ބިލެއް ހުށައެޅުމަށް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ދެން އެއާ އެކީގަ ދެން ދެންމެ ތި ވިދާޅުވި ގޮތަށް ދެބުރަށް މި އޮންނަނީ ރާއްޖޭގަ ވޯޓު ނެގުން ރިޔާސީ އިންތިޚާބުގަ. ދެބުރަށް ވޯޓު ނެގީމަ މި އޭގަ އެބަހުރި ފައިދާވެސް އަދި ދެން ގެއްލުމެކޭ ދެން ނުދެންނެވޭނެ ކަންނޭނގެ. އެކަން އެވޮއިޑް ކޮށްލީމަ ކުރީމަ ވާނެ ފައިދާތައް ގިނަ ކަމަށް. ޕްރޯސް އެންޑް ކޮންސް އެހެން ގޮތަކަށް ދަންނަންޏާ އެބަހުރި. ދެން ދުނިޔޭގެ އެކި ތަންތާގަ އެކި ގޮތަށް މި އޮންނަ ރިޔާސީ އިންތިޚާބުގަ ވޯޓުލުން ވެސް. ދެން އަޅުގަނޑު ބޮޑަށް މި ވަކާލާތު މި ކުރަނީ ޕްރިފަރެންޝަލް ވޯޓިން ސިސްޓަމޭ މި ކިޔާ ނިޒާމަށް ދާން. އޭރުން ދެވަނަ ބުރެއް ނުބާއްވާ. އެހެންނަމަ ސީދާ ރައްޔިތުންގެ މި ޗޮއިސް، ރައްޔިތުން ބޭނުންވާ ގޮތް، ރައްޔިތުން މި އެންމެ ބޮޑަށް ބޭނުންވާ މީހަކު ހޮވިގެން ދިޔުމުގެ ޗާންސް އެންމެ ގިނަ ރައްޔިތުން ބައިވެރިވުމާއެކީގަ. އިނގޭތޯ؟ އެންމެ ގިނަ ރައްޔިތުން ބައިވެރިވުމާއެކީގަ ހޮވުމުގެ ފުރުސަތު މާ ބޮޑުވާ ކަމަށް އަޅުގަނޑަށް ފެނޭ. ދެން އެހެންނަމަވެސް މިކަމަކީ ވެސް ހަމަ ރައްޔިތުން ނިންމަވާނެ ކަމެއް. ދެން މިކަމާވެސް މަޝްވަރާ ކުރުން މިވަނީ އަޅުގަނޑު ހުޅުވާލާފަ ޕަބްލިކް ޑިބޭޓަށް ހަމަ. މި އަޅުގަނޑު ބޭނުން ވަރަށް ސީރިއަސް ކަމާއެކީ ރައްޔިތުން ވިސްނަވާ. މި އަޅުގަނޑުމެންގެ މުސްތަގްބަލް އަޅުގަނޑު މި ޑިސައިޑް ކުރަން މިއުޅެނީ. މި އަޅުގަނޑުމެންގެ ގައުމުގެ ސިޔާސީ ނިޒާމް، އަޅުގަނޑުމެން ތެރޭގަ މި ޑިމޮކްރަސީ ތަންފީޒު ކުރާނެ ގޮތް އަޅުގަނޑުމެން ނިންމާނީ ކޮން ގޮތަކަށްތޯ، މި ސުވާލަކަށް މި ކުރިމަތި ކުރެވިގެން ދަނީ. ކައިރި ބައެއް ގައުމުތަކުގަ އޮންނަ ގޮތް، ނޫނިޔާ ދުރު ގައުމުތަކުގަ އޮތް ގޮތް ކިހިނެއްތޯ އަޅުގަނޑުމެން ގައުމަށް އެންމެ ފިޓު ނޫނީ ރަނގަޅު ގޮތަކީ. އެހެންވީމަ ދެބުރު އެއްބުރަކަށް ހަދައިގެން ނިންމާނެތޯ، ދެ އިންތިޚާބު އެއްކޮށްލާ ބާވަނެތޯ. މި ދެ ކަންތައް އެއްކޮށް ކުރެވުނީ ކުރާ ކަމަށް ރައްޔިތުން ނިންމައިފި. އެ މާނަޔަކީ ރިޔާސީ އިންތިޚާބާ މަޖިލިސް އިންތިޚާބާ އެއް ދުވަހެއްގަ އެއް ގަޑީގަ މިލާ ވޯޓެއްގެ ތެރެއިން ނިމޭ ގޮތަށް އަދި ދެބުރަކަށް ރިޔާސީ އިންތިޚާބު ނުގޮސް އެއްބުރު ނިމޭ ގޮތަށް ވެއްޖެޔާ ރައްޔިތުން ވޯޓުލާން މިދަނީ އެއްފަހަރު އެހެން ގޮތަކަށް ދަންނަންޏާ ކުރިން މިއަދާ ހަމަޔަށް ތިން ފަހަރު. ކުރިން ފަސް އަހަރު ނިންމުން ނިންމަން މިދަނީ އެއްފަހަރާ އެއްދިމާލް އެއްދުވަހަކުން އެއްވަގުތަކުން މި ނިންމަނީ، މި ޚަރަދު ގޮތުން ކުޑަވެ، ވަރަށް ބޮޑު ތަނުން އަދި އެފިޝަންޓް ވޭ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑުމެން ތެރޭގަ ފުޅާ ދާއިރާގެ މަޝްވަރާކޮށްގެން މިކަމަށް ގޮތެއް ނިންމާނެ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދެން ހަމަ ތިކަމާ ބެހޭގޮތުން މި ސުވާލު ކުރެއްވީމަ، މި ދޭތެރެއިން އުފެދުނު ނޫނީ ބަޔަކު އުފައްދަން މަސައްކަތްކުރި ޝައްކެއް އެބައިން އަޅުގަނޑުމެން މި މޯލްޑިވްސް 2.0 މި ލޯންޗް ކުރިއިރުގަ އަޅުގަނޑުމެން މި އުޅެނީ ރިޔާސީ އިންތިޚާބުގަ ނޫނީ މަޖިލިސް އިންތިޚާބުގަ ވިޔަސް އިލެކްޓްރޯނިކަލީ ވޯޓުލާންށޭ. އެކަހަލަ އެއްވެސް ކަމެއް ކުރާކަށް ވެސް ނޫޅެން. އިނގޭތޯ ނުވެސް ކުރާނަން. އެއީ މި އެކަން ކުރާ ގައުމުތަކުގަސް އޮޕްޝަނަލީ އޮންނަ ކަމެއް. އެހެން މިސާލަކަށް އެސްޓޯނިއާގަ ވިއްޔާ، އެހެން ހުރިހާ ކަމެއް ޑިޖިޓަލައިޒްކޮށް ނިންމާފަ، އެންމެ ފަހު ކަމަކަށް އެކަންތައް އެވެސް އަދި އޮޕްޝަނަލީ ހުޅުވާލާފަ އޮތީ. އެހެން އިޚްތިޔާރު ދީފަ އޮންނަ ކަމެއް ދެއްތޯ؟ އެއްވެސް ވަރަކަށް އެކަމާ ވިސްނާފަ ކަމެއް ވެސް ނޫން، ކުރަން ނިންމާފަ ކަމެއް ވެސް ނޫން. އެހެންވީމަ އެކަން ވެސް ހަމަ ސާފުކޮށްލަދިނީ ތި ސުވާލުގެ ތެރެއިން. ދެން ތި ވިދާޅުވިހެން ދެން ބައެއް ފަހަރު މިގޮތަށް މިހެން އިވޭ ވާހަކަތައް އަޑު އަޅުގަނޑު ހިތަށް އަރާ ދެން މި އަޅުގަނޑުމެން މި ދެކެވޭ ވާހަކަތަކުގެ ތެރެއިން ނިންމާފަ ނުހުންނަ ކަންތައްތައް ކިހިނެއްބާއޭ މި. މި ދެންމެ މަނިކުފާނުގެ ވާހަކަފުޅު ތެރެއިން އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުން އެއް ވާހަކައެއް. ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ކަންތައްތައް ކުރުމުގަ މި ގެންގުޅެނީ އެކި ނިޒާމް މި ހުންނަނީ ދެއްތޯ. އަޅުގަނޑަކަށް ކޮންމެހެން މަޖުބޫރެއް ނޫންތާއޭ ވަކި ތަނެއްގަ ކުރާ ގޮތަކަށް ވަކި ކަމެއް ކުރާކަށެއް. އަޅުގަނޑުމެންގެ މި ނިޒާމް، އަޅުގަނޑުމެންގެ ސިސްޓަމް ނުވަތަ އަޅުގަނޑުމެންގެ ހާލަތަށް ފެތޭ ކަހަލަ ނިޒާމެއް އަޅުގަނޑުމެން ވެސް ހަމަ އުފެއްދެން ވާނެތާއޭ. ރައްޔިތުން މަޖިލިސް ވެސް މީ އެކަހަލަ ގޮތަކަށް މި ވިސްނުން ގެންގުޅެން ޖެހޭ ކަމެއް ދެއްތޯ. ދެން އެ މަނިކުފާނުގެ މި ގާނޫނީ އިސްލާހުތަކުގެ ތެރެއިން އެބަ އާދޭ ވެސް މެ. އަޅުގަނޑުމެން ހަނދާން ހުންނަ ފެށިއިރުގަ ރައްޔިތުން މަޖިލިސް އެކުލެވިފަ މިއޮންނަނީ ރާއްޖޭގެ ކޮންމެ އަތޮޅަކުން ދެ މެމްބަރުންނާ ރައީސުލްޖުމްހޫރިއްޔާ މި އައްޔަން ކުރައްވާ މެމްބަރުންތަކެއްގެ މައްޗަށް މި އޮންނަނީ ދެއްތޯ. އެހެން އޮއްވާ ދެން މިހާރު އެ ބަދަލުވެފަ މިހާރު މިއޮންނަނީ އާބާދީގެ ނިސްބަތުން ރައްޔިތުން ތަމްސީލް ކުރާ މެމްބަރުންތަކެއްގެ މައްޗަށް މަޖިލިސް މިހާރު މި އެކުލެވެނީ. ދެން މިހެން އޮންނަންޏާ މި އިތުރުވަމުން އިތުރުވަމުން ގޮސް މި ހުއްޓުމެއް ނެތި މަޖިލިސް ބޮޑުވުމުގެ ފުރުސަތު ހަމަ އޮންނާނެ އަބަދަށް. އާދެ، އާދެ. އެވެސް އެއް ގޮތެއް. އެކަމަކު މިނޫން ގޮތެއް ވެސް އޮންނަން ވާނެ ދެއްތޯ. މިކަމާ ދޭތެރޭގަސް މި ގާނޫނީ އިސްލާހުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ދެއްތޯ. މި ކިހިނެއްތޯ މިކަމާ ދޭތެރޭގަ؟ ތި ވިދާޅުވި ހަމަ އިނގޭތޯ މިކަމުގަ އަޅުގަނޑު ވިސްނާފަ އިސް ގޮތަކީ އެއީ، 77 މެމްބަރުން ފެށުނީ. އިނގޭތޯ މި އާ ގާނޫނު އަސާސީ ދަށުން މިހާރު 93އަކަށް މިދިޔަ. އާބާދީ ހަމަ ބޮޑުވަމުން ދާ ވަރަކަށް ދާއިރާ ދުވަސްކޮޅަކުން މަޖިލިސް އަޅަން ޖެހިދާނެ ދެން. އާދެ، އަޅަން ވެސް ޖެހޭނެ ދެއްތޯ. ދެން އެހެންވެގެނެއްނު. މި 93 މެމްބަރުން މިހާރުސް މި ތިބީ. ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެލައްވާނީ މި އަދަދު ދެން އިތުރު ނުވާ. މިހާރުސް ވަރަށް ބޮޑަށް އިތުރުވެއްޖެ. 77 ވެސް ގިނަ ހަގީގަތުގަ. އެކަމަކު ހަމަ ގަބޫލު ކުރަން ރައްޔިތުންގެ ރެޕްރެޒެންޓޭޝަން އިތުރު ކުރުމަކީ ހަމަ ޑިމޮކްރަސީގަ ހަމަ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް 93 މެމްބަރުންނާ ހަމަޔަށް ގޮއްސަ މިއޮތީ. ދެން އަޅުގަނޑު މި ހުށަހަޅާ އިސްލާހަކީ އެހިސާބަށް ދެން ހިނގާށޭ މި އިތުރު ނުވާނެ ގޮތަށް މި ގާނޫނުތަކަށް ބަދަލު ގެންނަ. 93އަކީ ރައްޔިތު މަޖިލީހުގެ އަދަދު ކަމަށް. އެއަށްވުރެ ގިނައެއް ނުވާނެ. އެހެންވެ 93 މެމްބަރުންނަށް މި ލިމިޓް ކުރާ ގޮތަށް ގާނޫނު އިސްލާހު ކުރަން ހުށަހަޅާ ގޮތަށް މިއޮތީ އަޅުގަނޑު ނިންމާފަ. ދެން އިރާދަކުރެއްވިޔާ އެގޮތަށް ހުށަހަޅަން ގަސްތު ކުރަން. ދެން ހަމަ އެގޮތަށް އިނގޭތޯ މި ކައުންސިލްތައް ވެސް، ކައުންސިލްތަކުގެ، ސިޓީ ކައުންސިލްތަކުގަ ނޫނިޔާ އެއް ރަށެއްގަ، އެއް ފަސްގަނޑެއްގަ ގިނަ ދާއިރާތައް އޮންނަ ރަށްރަށުގަ މި ކައުންސިލްތައް ދާއިރާތައް އިތުރުވަނީ ވެސް އާބާދީއަށް ބަލައި. މިސާލަކަށް މާލޭގަ މި ފުރަތަމަ ފެށުނީ އަޅުގަނޑު ހަނދާންވަނީ 11 ކައުންސިލަރުން. އިނގޭތޯ މިހާރު 18 އެބަ ތިބި. އެއީ ވެސް ހަމަ އާބާދީ ބޮޑުވާތީ ވާ ގޮތެއް. ދެން އެހެންނަމަވެސް އަޅުގަނޑު މި އިސްލާހު މި ހުށަހަޅަނީ މިހާރު އޮތް އަދަދަށް ވުރެ ދެން އިތުރެއް ނުވާނެ. އެ 18ގެ ހިފެހެއްޓޭނެ. ދެން އެގޮތަށް ހަމަ އެހެން ދިމަ ދިމާލަށް ގޮސް، އެގޮތަށް ހަމަޖެހިގެން ދާ ގޮތަށް އައްޑޫ ސިޓީ ކަހަލަ ތަންތާގަ އަދަދު އިތުރު ނުވާނެ ދެން އެއްވެސް ވަރަކަށް. ދެން ކައުންސިލްގެ ވާހަކަ މިހާރު ދެކެވޭއިރު، ދެން މިއިން ކޮންމެ ކަމަކީ ވެސް ދެއްތޯ ކައުންސިލަކީ ވެސް މި ދެންނެވި މި ކުރިން އަޅުގަނޑުމެން އަމަލުކުރަމުން އައި އުސޫލެއްގެ ތެރެއިން އަޅުގަނޑުމެން އަލަށް ތައާރަފް ކުރި އުސޫލެއް މި ދާއިރުގަ މި ދެންމެ ކުރިން ވެސް ވިދާޅުވި އެއްކަލަ ކުރީގެ ނިޒާމުގަ ވެސް މިހާރުގެ ނިޒާމުގަ ވެސް ރަނގަޅު ކަންތައްތަކާ އަދި އެންމެ ރަނގަޅަށް ނުހިނގާ ކަހަލަ ކަންތައް ވެސް ހުރެދާނެ ކަންނޭނގެ. އަޅުގަނޑުމެން ދުށީ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ކަތީބަކާ ކުޑަކަތީބަކާ މުދިމަކާ ތިބެގެން ވެރިކަން ކުރި ދުވަސްވަރެއް ދުށީ. އެކަމަކު މިހާރު މި ޒަމާނެއް ނޫން މީކީ. އެހެންނަމަވެސް ކައުންސިލްތަކަށް ބަލާއިރު މިސާލަކަށް ކުޅުދުއްފުށި އަޅުގަނޑު ދެން ތަޖުރިބާ ކުރި ކަމެއްގެ ވާހަކަ މި ދަންނަވަނީ. ކުޅުދުއްފުށީގަ އަޅުގަނޑުމެން ބޭއްވި ހަރަކާތެއް ބޭއްވުމުގަ ކުޅުދުއްފުށީ ސިޓީ ކައުންސިލަކާ މި އަތޮޅު ކައުންސިލަކާ އެއް ފަސްގަނޑެއްގެ މަތީގަ ތިބެގެން މަސައްކަތް ކުރަން ޖެހުމުގެ ސަބަބުން ކުރިމަތިވި ހަމަ ހައްލު ނުކުރަން ވަރަށް އުނދަގޫވި މައްސަލަތަކެއް ފެންމަތިވެގެން އައި. މިވެސް ކޮންމެސް ހައްލެއް އަންނަން ވާނެ ދެއްތޯ؟ މިހެން އޮންނަ ކަންތައްތަކެއް ވެސް. އެހެންވީމަ މިހާރު ވެސް އެބަހުރޭ ނޫންތޯ މި އަތޮޅު ކައުންސިލާ، ރަށު ކައުންސިލާ ހަމަ އެކު އެކީގަ ހިނގާ ތަންތަން އެބަ. އެ ކިހިނެއްތޯ ހަމަ؟ އެއީ ވެސް ހަމަ ހައްލު ކުރަން ޖެހޭ ކަމެއް އިނގޭތޯ. ދެން މި ގާނޫނު އަސާސީއަށް އިސްލާހު ގެންނަ އިރުގަ ހުށަހަޅަން ވިސްނާފަ އޮތް ކަމެއް އަތޮޅު ކައުންސިލް ކިޔާފަ ކައުންސިލެއް ބާއްވަން ނުފެންނަ ކަމަށް އިނގޭތޯ. ކުރީގަ އޮތް ނިޒާމް ދެން ރާއްޖެއަކަށް ނުގެންނާނެ. ރާއްޖޭގަ މިހާރު އޮންނާނީ ހަމަ ރައްޔިތުން ހޮވާ މީހުން ތިބެގެން ވެރިން ތިބެގެން ހިންގާ ނިޒާމް. ދެން އެހެންނަމަވެސް އަތޮޅު ހިންގަން އަނެއްކާ ވަކި ކައުންސިލެއް. މިހާރު މި އޮންނަނީ އަތޮޅު ކައުންސިލްގެ ރައީސަކު ހޮވާފަ، ހުރިހާ ރަށެއްގެ ރަށު ކައުންސިލް ރައީސުން އަތޮޅު ކައުންސިލަށް އަންނަ ގޮތަށް. ދެން މީ ކައުންސިލް، އަތޮޅުގެ ކައުންސިލް. ދެން މީގަ މި ވާގޮތަކީ އަތޮޅު ކަމެއްގަ މަޝްވަރާ ކުރަން ބައްދަލު ކުރިޔަސް، އެ ރަށެއްގެ މަސްލަހަތު އެ ރަށެއްގެ ކައުންސިލް ރައީސަށް މި އިސްކުރެވެނީ. އެހެންތާ ވާނެ. އޭނައަކީ ވަކި ރަށެއްގެ ކައުންސިލް ރައީސް. މުޅި އަތޮޅާ ބެހޭގޮތުން ވާހަކަ ދެއްކޭވަރު އޮބްޖެކްޓިވްލީ ވަކި އަތަކަށް ނުޖެހި ދެއްކޭވަރު ކުޑަ. ދެން އަނެއް ކަމަކީ އޮންލައިންކޮށް ގިނަ ފަހަރު ބައްދަލުވުންތައް ބޭއްވެނީ، މި އެއްތަނަކަށް ނާދެވޭ. ދެން ގޮސް މި ކައުންސިލް ދެން ވަރަށް ގިނަ ނެގެޓިވް ކަންތައް އެބަހުރި ޚަރަދު ގޮތުން ބެއްޔަސް. ދެންމެ ތި ވިދާޅުވި ކަންތައްތައް އެބަހުރި ބައެއް ދިމަދިމާލު އިނގޭތޯ. ތި މައްސަލަ އެބަ ދިމާވޭ. ދެން މި ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް އަތޮޅު ކައުންސިލްތައް ނޯންނަ ގޮތަށް ހަދަން އަޅުގަނޑުމެން މި ހުށަހަޅަނީ. ދެން އެހެން ނަމަވެސް ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތައް ހަމަ އޮންނާނެ އާބާދީގެ ނިސްބަތުން މި ސައިޒު ކުޑަކުރާ ގޮތަށް މި ހުށަހަޅަނީ. އެއީ 2000 އާބާދީއަށްވުރެ 2000 މީހުންނަށްވުރެ އާބާދީ ބޮޑު ނޫން ރަށްރަށުގަ ތިބޭނީ ތިން ކައުންސިލަރުން ގޮތުގަ. ދެން 2000 މީހުންނަށްވުރެ އާބާދީ ބޮޑު ރަށުގަ ފަސް ކައުންސިލަރުން ތިބޭ ގޮތަށް. ދެން ސިޓީ ކައުންސިލްތަކަށް ބަދަލެއް ނާންނާނެ، ސިޓީ ކައުންސިލްތައް އިތުރަށް ބޮޑު ނުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ބަދަލު އެބަ ހުށަހަޅަން. މީގެ ސަބަބުން ވެސް ވަރަށް ބޮޑުތަނުން މި އަޅުގަނޑު ހިތުން ހިންގުން ހަރުދަނާވާނެ. އަދި އޭގެ އިތުރަށް ރައްޔިތުންނަށް މި ޚިދުމަތް ދިނުމުގަ މިހާރު ބައެއް ރަށުގެ ކައުންސިލަރުން ބޭކާރުވެފަ އެބަ ތިބޭ އިނގޭތޯ. މިސާލަކަށް ރަށެއްގެ ނަން ނުކިޔަން، އެކަމަކު މި ރަށުގަ އާބާދީ، ރަށުގަ މި އަނެއް ގާއިމްވެ ތިބޭ މީހުން އަދަދު 100 ހަމަނުވާ ރަށްރަށުގަ ފަސް ކައުންސިލަރުން އެބަ ތިބޭ. މީގެ ތެރެއިން ގިނަ މީހުން ރަށުގަ ނުވެސް އުޅޭ، މަހަށް ދަން ނޫނީ ކޮންމެސް ކަމަކު އަމިއްލަ ވިޔަފާރިއެއްގަ އުޅޭނީ. ވަރަށް ޚަރަދު ބޮޑު ނިޒާމެއް މީ. އެހެންވީމަ، އަދި ރައްޔިތުންނަކަށް އޭގެން ކުރާ ފައިދާ ވެސް ނެތް. ޚަރަދު ކުރެވިދާނެ އޭގެން ފައިދާ ވަންޏާ. ވާންވާނެ ފައިދާ. އެހެންނަމަވެސް މި ނިޒާމު ރައްޔިތުން ބަލައެއް ނުގަނޭ މިހާ ގިނަ ކައުންސިލަރުންތަކެއް ލައިގެން. ހަމަ އެގޮތަށް ޑަބްލިއުޑީސީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަކީ ވެސް ހަމަ މިގޮތަށް ވަރަށް މުހިއްމު ކޮމިޓީއެއް. އަޅުގަނޑުމެން އެންމެ ފަހުން ވެސް މިވަނީ އެ ކޮމިޓީގެ މެމްބަރުންނަށް ވަރަށް ހައިސިއްޔަތުތަކެއް ވެސް ދީފަ ދެއްތޯ. އަޅުގަނޑު ވަރަށް ގަބޫލު ކުރާ ކަމެއް އަންހެނުން ބާރުވެރި ކުރުން، އަންހެނުންނަށް ރަށުގެ ކަންކަމުގަ މި މަތީ މަގާމްތަކުން މަސައްކަތް ކުރުން ފުރުސަތު ގައުމީ ލެވެލްގަސް ލިބިގެން ދިޔުން. އެހެންނަމަވެސް ކައުންސިލްތައް ކުޑަވާ ގޮތަށް މި ޑަބްލިއުޑީސީތައް ވެސް ހަމަ މި ދެންނެވި ގޮތަށް ތިން ޑަބްލިއުޑީސީ މެމްބަރުން ނުވަތަ ފަސް ޑަބްލިއުޑީސީ މެމްބަރުންނަށް ކުޑަވުން. އޭގެ އިތުރަށް އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާއަކީ ވެސް ރަށު ކައުންސިލް ރައީސް ނޫނީ ރައީސާ ގޮތަށް ސީދާ އިންތިޚާބު ކުރާ މީހަކަށް ވާން. އެގޮތަށް ބަދަލު ކުރުން. އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވިފަ ހުރި ކަމެއް މި އިނގޭތޯ، މި މާލޭގަ، މާލޭ މޭޔަރަކަށް އަޅުގަނޑު ހުރިއިރުގަ، މާލޭގަ އޮތް ޑަބްލިއުޑީސީ، މިހާރު ވެސް ޑަބްލިއުޑީސީގަ ރައީސާ ތިން ހަތަރު ފަހަރު ބަދަލު ކުރޭ ބޭފުޅުން. އެއަށްވުރެ ރަނގަޅުތަ ރައްޔިތުން ހޮވާފަ ހުންނަ ރައީސާއެކު ހުރިއްޔާ މާ ރަނގަޅެއްނު. އެހެންވީމަ އެ އިސްލާހު ވެސް ހުށަހަޅާ ގޮތަށް މި ވިސްނަނީ. ރައީސް ދެންމެ ތި ވިދާޅުވިހެން މި ގާނޫނު އަސާސީއަށް ހުށަހަޅުއްވަން ޚިޔާލުފުޅު ކުރައްވާ އިސްލާހުތަކެއްގެ ވާހަކަ މި ދެއްކެވެނީ. މީކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑައިގަންނަވާ ބާރަކުން ބަދަލު ކުރަން އުޅުއްވާ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު މި ކުރަނީ، ދެންމެ ތި ވިދާޅުވިހެން މި ކޮންމެ ކަމަކާ ދޭތެރޭގަވެސް ރައްޔިތުން ވިސްނަވާ ޚިޔާލު ކުރައްވާފަ، މި އިސްލާހުތަކާ ދޭތެރޭ ރައްޔިތުންގެ ވެސް މި ޝުޢޫރުތައް ހުންނަ ގޮތަކަށް މި ބައްޓަންވެގެން އަންނާނެ ކަމަކީ ކޮންމެހެން ވަކި ކަމެއް ވަކި ގޮތަކަށް ކުރަން މަޖުބޫރު ކުރާ ކަމެއް ގޮތުގައެއް ނޫނޭ. ދެންމެ ތި ވިދާޅުވި ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑު ފަށަމުން ވެސް އެއްކަލަ ދަންނަވާލިން، ގާނޫނު އަސާސީއަށް ނުވަތަ ގާނޫނުތަކަށް އަޅުގަނޑުމެން ހުށަހަޅާ އިސްލާހުތަކުގަ މި އަދި ގާނޫނުތަކުގެ ބޭނުމަކީ ވެސް މި ޑިމޮކްރަސީއެއްގަ ރައްޔިތުން ބާރުވެރި ކުރުމޭ. އެކަމު ރައްޔިތުންގެ ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުންތަކެއް އަންނަ ކަމެއް އެބައާދޭ. ވޯޓަކުން އިންތިޚާބުކޮށްގެން އެކި މި އެކި ފަށަލަ ފަށަލައެއް މި ކަނޑައަޅާ މީހުން ނުވަތަ ކަނޑައަޅާ ބޭފުޅުން އެ ދައުރު ހަމަވުމުގެ ކުރިން ދެން އެބައެއްގެ ގައިގަ އަތްލެވޭ ގޮތެއް ނޯވޭ. ދެން އެ 5 އަހަރު، މިސާލަކަށް 5 އަހަރު ކަމަށްވަންޏާ އެ 5 އަހަރަކީ ދެން އެ އޮތީ ދެން ހަމަ ބޭނުން ގޮތަކަށް ދެން އުޅެންވީއޭ، ބޭނުން ކަމެއް ކުރަންވީއޭ. ރައްޔިތުންގެ ބާރު އެހާ ހިސާބުން ކެނޑުނީއޭ. މި ކަމު ރައްޔިތުންގެ ބާރުވެރިވާ ހިސާބަކީ ކޮބާހެއްޔޭ؟ މިއަށްވެސް އެބަ ފަރުވާއެއް ހޯއްދަވަން މަސައްކަތް ކުރައްވާ މަނިކުފާނު. ދެއްތޯ؟ އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ. ރައްޔިތުން ހަގީގީ މާނައިގަ ބާރުވެރި ކުރުންށޭ އަޅުގަނޑު ބޭނުންވަނީ. ތި ވިދާޅުވިހެން އިންތިޚާބެއް ވުމަށްފަހު ދެން އޭނަގެ އަތްލެވޭނެ ގޮތެއް ނޯވޭ. ރައްޔިތުންނަށް އަތްލެވޭނެ ގޮތެއް. މި ދަންނަވަނީ ގޯސް ކަމެއް ކޮށްގެން. ކައުންސިލަރެއް ކަމުގަ ވިޔަސް، މި މަޖިލިސް މެމްބަރެއް ކަމުގަ ވިޔަސް، އަދި އެއްވެސް މަގާމަކަށް ރައްޔިތުން އިންތިޚާބުކޮށްފަ ހުންނަ މީހަކު، އެމީހަކު ރައްޔިތުންނަށް ވަކިކުރެވޭނެ ގޮތެއް ނެތް. އަދި އިނގޭތޯ؟ އަޅުގަނޑު މި ހުށަހަޅަނީ ރިކޯލް ވޯޓް ނޫނީ ރައްޔިތުން ގާތަށް އަނބުރާ ދާން، ސުވާލު ކުރުން ފުރުސަތު، ރައްޔިތުން އޭނަ ވަކިކުރަން ބޭނުންވަންޏާ ވަކިކުރުން ފުރުސަތު ލިބޭ ގޮތަށް ގާނޫނަށް އިސްލާހު ހުށަހަޅަން. މާނަޔަކީ، މިސާލަކަށް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކު މި ވަކިކުރަން ރައްޔިތު ނޫނީ ކައުންސިލުގެ މެމްބަރަކު ވަކިކުރަން ރައްޔިތުން ބޭނުންވަނީ. ބޭނުންވަންޏާ، އަދި އެނޫން މަގާމެއްގަ އިންތިޚާބުކޮށްފަ ހުރި މީހެއް ކަމުގަ ވިޔަސް ވަކިކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ، އެއީ އަޅުގަނޑު ހިމެނޭ ގޮތަށް އިނގޭ. އިންތިޚާބު ކުރި މަގާމެއްގަ ހުރި މީހަކު ވަކިކުރަން ބޭނުންވަންޏާ، އެ އިންތިޚާބު ކުރުމަށްޓަކާ އެ ވޯޓުލާން، ވޯޓުލުމުގެ ހައްގު އޮތް މީހުން، އެމީހަކު ހޮވުމުގެ ހައްގު އޮތް މީހުން، އެމީހުންނަށް ފުރުސަތު ލިބެޔޭ އެބަ، އެ ވޯޓުލުމުގެ ހައްގު އޮންނަ މީހުންގެ ދެބައިކުޅަ އެއްބަޔަށް ވުރެ ގިނަ މީހުން ބޭނުންވަންޏާ އޭނަގެ މަގާމުން އޭނަ ދުރުކުރުމުގެ ކުރުގޮތަކަށް ދަންނަވަންޏާ. އެ ފުރުސަތު އެބަ ލިބެންޖެހޭ. ނޫނީ އަނެއް މީހަކު ހަގީގީ މާނައިގަ ރައްޔިތުންގެ ބާރުވެރި ކުރުވުމެއް. ޗެކް އެންޑް ބެލެންސެއް ނެތް. މި އެ މީހަކު ހަމަ ބޭނުން ގޮތަކަށް އުޅެމުން ދާންވީ. އެ މަގާމުގަ ހުންނާނެ 5 އަހަރު ވަންދެން. އެހެން ނޫންތޯ؟ އެހެން ވެގެން ނުވާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ އިންސާފުވެރި ގޮތަކީ ރައްޔިތުންނަށް ހަގީގަތުގަ ބާރު ލިބޭ ގޮތަކީ ހަމަ ރައްޔިތުންގެ އަތަށް ހަމަ އެ ބާރު އަބަދުވެސް ލިބިފަ އޮންނަ ގޮތަށް އޮތުން. އެހެންވީމަ އެގޮތަށް ބަދަލުކުރަން އަޅުގަނޑު އެބަ ހުށަހަޅަން. މި އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަނީ އަޅުގަނޑުމެން ރާއްޖޭގަ އޮންނަންވީ ވެރިކަމުގެ ކޮންކަހަލަ ނިޒާމެއް، ރިޔާސީ ނިޒާމެއްތޯ، ބަރުލަމާނީ ނިޒާމެއްތޯ، މިކަމާ ދޭތެރޭގަ ވާހަކަ ދެކުނު ދުވަސްވަރު ހަނދާނަށް އަންނަނީ އިނގޭތޯ. އަސްލު ދަންނަވާލަން މިއުޅޭ ވާހަކައަކީ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ވަރަށް މަތިވެރި މަޤްޞަދެއްގަ ވަރަށް ރަނގަޅަށް މި ހުށަހަޅުއްވާ މަނިކުފާނު ޚިޔާލުފުޅު ކުރައްވާ އިސްލާހުތަކެއްކަން މީ. އެހެންނަމަވެސް ރައްޔިތުންނާ ހިސާބަށް އަޅުގަނޑުމެން މި ކަންތައްތައް ހިފައިގެން ދާއިރު ރައްޔިތުންގެ ހިތްތަކުގަ އަޅުގަނޑުމެން މިކަމާ ގުޅޭގޮތުން ހޭލުންތެރިކަމުގެ ވަރަށް ވަރުގަދަ މަސައްކަތްތަކެއް ކުރިޔާ މެނުވީ މި ކަންތައްތައްގެ މާނަ އޮޅިދާ ކަހަލަ ކަންތައްތަކެއް މިހާރު ވެސް އެކަހަލަ އަޑުތަކެއް އެބަ އިވޭ. މިއަށް ކޮންމެސް ކަމެއް ކުރައްވަމާ ނޫންތޯ؟ ރައްޔިތުންގެ ހައްގުގަ ކުރަންޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ މީ. ރައްޔިތުން ހޭލުންތެރި ކުރުމަށް ހަމަ ސަރުކާރުން ވަރަށް އިސްނަގައިގެން ޕްރޮގްރާމްތަކެއް ހިންގާނަން. އަދި އަޅުގަނޑު އުއްމީދު ކުރަން މި ރައްޔިތުންގެ މަޖިލީހުން ވެސް އަދި ޖުމްލަކޮށް ހަމަ ހުރިހާ މުއައްސަސާތަކުން ވެސް މީގަ އެބޭފުޅުންގެ ދައުރު އަދާކުރައްވާނެ ކަމަށް. ހަގީގަތުގަ މި ރައްޔިތުންގެ ވަރަށް މުހިއްމު ހައްގުތަކެއްގެ ވާހަކަ މި ދައްކަނީ. ރައްޔިތުން އިތުރަށް ބާރުވެރި ކުރާ ވާހަކަ މި ދައްކަނީ. އެކަމުގަ ހަމަ މި ރައްޔިތުން ހޭލުންތެރި ކުރުމަކީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. މިސާލަކަށް ހަމަ ދެ ހަމަ އެއްކަމެއް ފާހަގަކޮށްލަން. މި ކައުންސިލްތައް ބާރުވެރި ކުރާ ވާހަކަ، ރައްޔިތުންގެ ބާރުވެރިކަން އިތުރު ކުރަން ވާހަކަ ދައްކާއިރު، އަންހެން މި ކައުންސިލުން ނޫނިޔާ އަންހެނުން ބާރުވެރި ކުރުމަށް މި އޮންނަ މި ފުރުސަތު އިތުރު ކުރަން ސައު ނިންމާފަ މި އޮތީ. 33% މި ކައުންސިލް މެމްބަރުން އަންހެނުންނަށް ވާންޖެހޭ ގޮތަށް މިހާރު އޮންނަނީ. އަޅުގަނޑު މި އަދަދު 40%އަށް އިތުރު ކުރަން ނިންމާފަ މި އޮތީ. ދެން އެވެސް ހަމަ ވަރަށް މުހިއްމު ބަދަލެއް. އޭގެ ސަބަބުން ފައިދާ ވާނެ ހަމަ ހާއްސަކޮށް އާބާދީ ބޮޑެތި ރަށްރަށުގަ. ދެން ހަމަ އެއާ އެކީގަ މި ކައުންސިލްތަކަށް ލިބޭ ފައިސާ މި ހޭދަކުރާ ގޮތް، ބްލޮކް ގްރާންޓް ގޮތުގަ ލިބޭ ފައިސާ ހޭދަކުރާ ގޮތްވެސް ރައްޔިތުންނަށް އެންމެ ފައިދާހުރި ގޮތަށްތޯ ހޭދަކުރަނީ ބެލޭނެ ނިޒާމް ވެސް ގެންނަން ފިނޭންސް މިނިސްޓްރީގެ ދައުރެއް އޮންނަ ގޮތަށް. މިހާރު ވާގޮތަކީ ބްލޮކް ގްރާންޓް ނަގައިގެން ދަނީ ތަޖުރިބާ ދަތުރު ކިޔާފަ ބެންކޮކަށާ ތަންތަނަށް މުޅި ކައުންސިލް އޮތްގޮތަށް އިނގޭތޯ؟ ރައްޔިތުންނަށް ކޮން ފައިދާއެއްތޯ އޭގެން ކުރަނީ؟ އެއެއް ނޫނޭ ބްލޮކް ގްރާންޓް ބޭނުން ކުރަން އޮންނަ ކަމަކީ. ދެން އަދި ބައެއް ފަހަރު ބައެއް ކައުންސިލްތަކުގެ މެންޓަލިޓީ ހުންނަ ގޮތަކީ އެ ދައުރު ނިމޭއިރުގަ ބްލޮކް ގްރާންޓް ސޭވް ކުރަން އެބަ ބޭނުންވޭ. ހަރަދު ނުކޮށް ބަހައްޓަން. ބްލޮކް ގްރާންޓް މީ ގާނޫނު އަސާސީ، ގާނޫނުގަ، ލާމަރުކަޒީ ގާނޫނުގަ ކައުންސިލްތައް މައްޗަށް މަތިކޮށްފައި ހުރިހާ ޒިންމާއެއް އަދާކުރަން ދޭ ފައިސާ. ވަރަށް ބައިވަރު ޒިންމާތައް ހުންނާނެ. އެކަންކަން ކުރަން ދޭ ފައިސާ ހަރަދު ނުކޮށް، މި ބެންކޮކަށް ދިއުމާ ސޭވް ކުރުމާ، ސޭވިން އެކައުންޓަކަށް ދޭ ފައިސާ ނޫން. ކޮންމެ ކައުންސިލެއްގެ އެކައުންޓެއް ހުޅުވީ ވަކިން ފައިސާއެއް ލައިދީފަ، އެ ފައިސާ ހަރަދު ކުރުން ގާނޫނުގަ ބުނެފައި ކަންކަން ކުރަން. އެހެންވީމަ ސޭވް ވެސް ކުރަނީ، އަނެއްކާ ދަތުރު ވެސް ދަނީ، އަމިއްލަ ހަމަ އުފަލަށް ދަތުރު ދަނީ. ދެން ގޮސް މިކަހަލަ ބޭކާރު ކަންތައްތައް ކުރާތީ، ބްލޮކް ގްރާންޓް ވެސް މި ބޭނުން ކުރަނީ ރައްޔިތުން ހަގީގަތުގަ ބާރުވެރިވާ ގޮތަށްތޯ، ރައްޔިތުން ބޭނުންވާ ގޮތަށްތޯ ބެލުން ވެސް އެބަ ހުށަހެޅުން. މި ހުރިހާ ކަމެއް ރައްޔިތުންނަށް އެނގެން އެބަޖެހޭ. އެހެންވީމަ އަންގައިދިނުމަށް މަސައްކަތެއް ކުރާނެ. މި އަޅުގަނޑުމެންގެ މި ވާހަކަތަކާ ދެން ގުޅުމެއް ނެތް ވާހަކަ. އެހެންނަމަވެސް، މި އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި އޮތް ރިޔާސީ ނިޒާމުގެ ތެރޭގަ ވަރަށް ޚާއްޞަ ކަމެއް ދެއްތޯ މި ނޮވެމްބަރު 11 މި. ދެން ނޮވެމްބަރު 11 މިހާރު މިއޮތީ ބަދަލުވެފަ ގެއްލިއްޖެ. ނޮވެމްބަރު 11 އެކަލަ އާ ހެދުން ފަހާ ކުދިން ވެސް މިހާރު ނޮވެމްބަރު 11 ހެދުން ފަހާ އެކަސް ނެތް. އެހެން ދެ. ނޫން، އަޅު އަސް ފާހަގަކޮށްލަން މިވަނީ އަޅުގަނޑު ތެރޭގަ މި އިންތިޚާބަށް ދެން މި ކުރީގެ ވާހަކަ ދެއްކެވުނު މި އިންތިޚާބުގެ ދެ ބުރެއްގެ ތެރެއިން ނުކުތް މައްސަލައެއް މި މައްސަލައަކީ ވެސް ދެއްތޯ. މި ރިޔާސީ ދައުރު ފެށޭ ތާރީޚަށް މިއާ ބަދަލު އަނބުރާ އިއާދަ ދެން ނުކުރެވޭނެތޯ؟ ކުރެވޭނެ ހަމަ އެވެސް ގާނޫނު ގެންނަންޖެހޭ ބަދަލެއް. ދެން އެވެސް ރައްޔިތުންގެ އަޅުގަނޑަކަށް ސީދާ ނޭނގެ ރައްޔިތުންގެ ފެންނަ ވޯޓުގެ ތެރެއިން އަހަންޖެހޭ އެއްޗެއް ވިއްޔާ އެ ދައުރު ބަދަލު ކުރުން ނޫނިއްޔާ ދައުރަށް އަންނަ ބަދަލު ކަމަށް ވަންޏާ ދެން ގާނޫނީ ބޭފުޅުން އެކަމަށް ގޮތެއް ނިންމާނެ. ކޮންމެވެސް ގާނޫނަށް އަންނަންޖެހޭ އިސްލާހެއް އެބައިން އޭގަ. އިނގޭތޯ؟ އެ 5 އަހަރު ހަމަވާން މިހާރު މިއޮންނަނީ 17 ނޮވެމްބަރާ ހަމަޔަށް ގޮސްގެން. އެހެންވީމަ 5 އަހަރު ހަމަ އޭގެ 6 ދުވަސް ކުރިން ހަމަ ވީ ކަމަށް ނިންމޭނީ ގާނޫނު ނޫންތޯ؟ 4 އަހަރާ 11 މަހާ. ދެން ތި ވިދާޅުވިހެން ހަމަ ކުރީގަ އެ ހިނގި ކަމެއްގެ ސަބަބުން އައި ބަދަލެއް އެއީ. އާދެ، އަޅުގަނޑުމެންގެ މި ޖުމްލަ ގޮތެއްގަ ދެން އަޅުގަނޑު މިއަދު މި ވާހަކަ ދައްކާލީ ގާނޫނު އަސާސީ މި ހުށަހަޅުއްވާ އިސްލާހަތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑު ހަމަ ގައިމުވެސް ދެކޭ ގޮތުގަ މިއިން ކޮންމެ ކަމެއް ވެސް މި ކުރިޔަސް ފަށަމުން ދަންނަވާލިހެން ރައްޔިތުން މިކަމާ ދޭތެރޭ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. ރައްޔިތުން ބާރުވެރި ކުރުމުގެ ބިންގަލެއްގެ މަތީގަ މި އުފެދިގެން އަންނަ ކަންތައްތަކެއް ކަމަށް އަޅުގަނޑު ބަލަނީ. އަޅުގަނޑުމެންގެ މިއަދުގެ ޕޮޑްކާސްޓަށް ވެސް ދެއްވި ވަގުތުކޮޅު އަޅުގަނޑު ވަރަށް ޝުކުރުވެރިކަމާއެކީގަ ބަލައިގަންނަ. ކުރިއަށް އޮތް ޕޮޑްކާސްޓުގަ އަނެއްކާވެސް ތަފާތު އެހެން ވާހަކަތަކަކަށް ދެއްތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ.